자, 반갑습니다. 쇼파TV입니다. 야, 오늘 바람이 많이 부네요. 날씨는 좋은데 완전 태풍급 바람이 분다고 합니다. 그래서 좀 일찍 나와서 간단히 한 발이 또 하려고 합니다. 지금 이제 풀베기가 막혔죠. S차널날 그 매니폴더하고 머플러하고 같이 돼 있는 거는 한시적으로 또 된다는 얘기가 있고, 근데 얘는 머플러하고 매니폴더하고 분리가 되거든요. 그래서 사실상 풀베기가 좀 어려워졌습니다. 어려워지고 나니까 풀베기 할 걸 하는 생각도 들기도 하고, 그래서 차 산책으로 그 아크라포빅 그 티타늄 롱관을 중고로 구했습니다. 130만원? 넘는 거를 35만원에. 물론 그 전에 타시던 분이 그 제공을 하셔가지고 좀 흠집이 있어요. 흠집이 있어가지고 그거를 이제 사포로 좀 갈고, 그 제일 끝에 있는 카본 캡이 한 15만 얼마 하더라고요. 16만 원이 채 안 되는데, 그거를 뭐 지금 당장 돈 들여서 갈기도 좀 그렇고 해서 일단은 크게 기스난 부분은 어쩔 수 없고, 장기스는 사포질 해서 컴파운드 가지고 쌀쌀 문대니까 좀 괜찮아지는 것 같아요. 그래서 일단 그렇게 해서 타보도록 하겠습니다. 이게 어차피 풀베기가 아니면 뭐 소리가 많이 안 커지고 뭐 한다고 해서 그냥 미관상 좀 이쁘게 보이기 위해서 일단 슬립온을 한번 해보는 걸로. 그래서 슬립온 하면 아무래도 또 구변해야 안 되겠습니까? 요즘에는 또 인터넷으로 서류까지는 되더라고요. 그래, 일단 서류 꾸며서 한번 뭐 보완하라고 해서 빠꾸 먹긴 했는데 5월 22일 금요일 그때 와서 점검을 하라고 합니다. 구변 확인. 그러면 이제 결제하고 그 확인하는 절차를 거치면 이제 구변까지 할 수 있겠죠. 그 관련된 사항도 제가 한번 유튜브로 만들어 보려고 합니다. 저번에 MT-07 탈 때도 제가 구변을 했거든요. 대행하면은 편하긴 한데 그것도 돈이니까. 대행하려면 뭐 제가 알기로 한 2-30만원 드는 걸로 알고 있고, 그냥 제가 하면 결제는 35,000원인가? 근데 또 인터넷으로 보니까 뭐 6만원인가? 로 돼 있더라고요. 어떤 게 더 정확한지 모르겠는데 MT-07 할 때는 제가 35,000원 주고 구변한 걸로 기억을 하고 있습니다. 기름값이 많이 떨어져가지고 이럴 때 많이 다녀야 되는데 고급류가 뭐 1,500원도 안 하더라고요. 1,400 얼마씩 하고 있는데 탈 시간이 좀 안 나가지고. 그리고 이제 코로나 때문에 박투어 가기도 좀 그렇고 해서 좀 안타깝습니다, 여러모로.